같은데. 여기 있으면 이게 약간 안 된다니까. 그래. 아 근데 배부를 때 맥주 먹기 싫은데? 두 개씩 싸먹어도 되지. 그게? 당연하지. 그 다음에 고기 올리고 쌈장 살짝 찍어 주시고요. 양파 절임 올려 주시고요. 바로 앞에 있는 것 같습니다. 소주를 잘 나와요. 짠. 이 쏟아지기 시작하면 들어가야지. 헐 번개. 11월 16일 서로의 가치를 알아본 인연에서 여러분의 합니다. 여행의 시작을 함께 해주시고 응원해주세요. 불구덩이로 뛰어버렸다. 스노우피크에서 하나 장만했습니다. 잘 안 빠지지만 당황하지 마시고 꺼내면 이걸 돌려서 이렇게 끼우시고 아, 이거를 이렇게 딱 피면 어디로? 들어? 차라리 이쪽에 앉지. 그럴까? 처음으로 여기서 먹는 거. 처음으로 여기서 먹는 거. 일일 2라면. 면도 먹어주라. 맛있는 라면이죠. 한 입 먹고요. 무슨
따가워. 왜 그랬을까?